హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తరుణ్ గేమర్. ఫ్రెండ్స్, నేను తరుణ్ మాట్లాడుతున్నాను. ఈ వీడియోలో చెప్పబోయేది ఏంటంటే, మనకి కొత్తగా ఈవెంట్ వచ్చింది కదా ఫ్రెండ్స్, m1887. నాకైతే ముందు రాలేదు. నేను సెండ్ రిపోర్ట్ కొడితే అప్పుడు మళ్ళీ ఫ్రీ ఫైర్ పంపించడమంట. ఈ ఈవెంట్ అయితే మనం ఇప్పుడు పర్చేస్ చేయబోతున్నాం. ఈ స్కిన్ అయితే నాకు నచ్చింది ఫ్రెండ్స్, మీకు కూడా నచ్చుతుంది అనుకుంటున్నాను. ఈ వీడియో మీకు చూడండి ఫ్రెండ్స్, నచ్చితే కనుక లైక్ చేయండి. ఫ్రెండ్స్, ఈ వీడియో నేను కొత్తగా చూసినట్లయితే సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ నోటిఫికేషన్ ఆన్ చేసుకోండి. ఫ్రెండ్స్, మనమైతే ఈవెంట్లోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, మీకైతే చిన్న రిక్వెస్ట్, ఈ వీడియోని మీరు ప్లీజ్ షేర్ చేయండి ఫ్రెండ్స్ మీ ఫ్రెండ్స్కి. మనమైతే ఈవెంట్కి వెళ్ళిపోదాం. ఫ్రెండ్స్, మనమైతే గేమ్లోకి వచ్చేసాం. ఫస్ట్ అయితే స్టార్ట్ చేసేద్దాం. చూద్దాం ఈవెంట్కి ఎన్ని డైమండ్కి వచ్చి లోడింగ్. ఫ్రెండ్స్, మన గేమ్ అయితే ఓపెన్ అయిపోయింది. అదే ఫ్రెండ్స్, స్టెప్ అప్ అని కమెంట్ కదా, అదే మన ఈవెంట్. ఫస్ట్ అయితే ఇవన్నీ రాంగ్ కొట్టేద్దాం. ఎలా కంట తీసుకుంటాం. ఫ్రెండ్స్, ఈ ఈవెంట్ మా ఫ్రెండ్స్కి ముందే వచ్చింది. నాకైతే ఎందుకు లేట్ వచ్చిందో తెలియదు. నేను సెట్టింగ్స్లోకి వెళ్ళి సెండ్ రిపోర్ట్ కొట్టాను. ఎలా కొట్టాను మీకు చూపిస్తాను ఫ్రెండ్స్. మన ఫస్ట్ సెకండ్ రౌండ్ కదా ఫ్రెండ్స్, అదైతే 10 డైమండ్స్ తీసేయాలి. ఇందాక నేను వీడియో చేయకముందు పొరపాటుని తీసాను. ఇప్పుడైతే 30 టైమ్స్ యూజ్ చేస్తున్నాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, అక్కడ 200 ఆడుతుంది కదా, 8 స్పిన్ కదా 200 ఉంటుంది అన్నమాట. మనకు ఫస్ట్ స్పిన్లో రావాలని కోరుకున్నాం. 200 అయితే తిప్పేద్దాం ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ మనకైతే లేడీ బండ్లు వచ్చింది. మళ్ళీ అసలు ట్రై చేద్దాం. మళ్ళీ 200 చేద్దాం. ఇది బాగా డైమండ్ తినేస్తుంది. మళ్ళీ 200 చేసాం. చూడండి ఫ్రెండ్స్, మనకైతే మేల్ బండ్లు వచ్చింది. ఇప్పుడు ఇదే మరి లాస్ట్ మరి ఏం చేయను, అదే వస్తుంది మరి. స్టార్ట్లో దీన్ని మీకు వాలెట్లోకి వెళ్ళి కలెక్షన్లోకి వెళ్ళి చూపించేస్తాను మీకు. ఫస్ట్ ఆఫ్ ఆల్ ఇదిగో ఫ్రెండ్స్, ఇదైతే మన షార్ట్ గన్ ట్రాపికల్ ప్యారెట్ అంటే దీని పేరు. మనకి ఇది ముందు అయితే రోల్ ది డైస్ అనే ఈవెంట్లో అయితే వచ్చింది ఫ్రెండ్స్. మనకి ముందు ఒకసారి మీకు ఆ బండ్లు కూడా చూపించేస్తాను. చూడండి, బండిస్లోకి వెళ్దాం. ఇదిగోండి మేల్ బండ్లు, ఫీమేల్ బండ్లు ఓపెన్ చేస్తాం. చూడండి, క్రికెట్ కూడా ఇద్దాం. చూడండి ఫ్రెండ్స్, ఇదైతే డ్రెస్ పర్లే బాగానే ఉంది. గన్ కోసం అయితే తిప్పొచ్చు. డ్రెస్ అయితే వేస్ట్ ఫ్రెండ్స్. గన్ అయితే బాగానే ఉంది. డ్రెస్ ఏమంత పెద్ద లుక్ లేదు. ఇది ఫ్రెండ్స్ మన గన్. నాకైతే ఈరోజు వచ్చింది ఈవెంట్, ముందైతే రాలేదు. చూడండి, సెట్టింగ్స్లోకి వెళ్ళి అదర్స్లోకి వెళ్ళి ఇప్పుడు దాన్ని రిపోర్ట్ కొట్టాను ఫ్రెండ్స్. సెండ్ రిపోర్ట్ కొడితే అప్పుడు మళ్ళీ ప్రాబ్లం అడిగాడు. ప్రాబ్లం అడిగితే ఇది చెప్పాను నేను. అప్పుడైతే ఇది జరిగింది ఫ్రెండ్స్, ఓపెన్ అయింది. మనమైతే ఒకసారి ట్రైనింగ్లోకి వెళ్ళి ఆడి చూపించేద్దాం ఒకసారి. చూడండి, దీనికైతే మనకి డైమండ్లు తీసుకుంది. ఈ ఈవెంట్కి అయితే డైమండ్లు చాలా వచ్చాయి. మనమైతే ఒకసారి ట్రైనింగ్లోకి వెళ్ళేసి ఒకసారి చూపిద్దాం ఫ్రెండ్స్ దీని గేమ్ ప్లే. దీని డ్యామేజ్ ఎలా తగులుతుందో చూద్దాం ఒకసారి. మనమైతే ఫస్ట్ ట్రైనింగ్లోకి వెళ్ళిపోదాం. మనమైతే ట్రైన్లోకి ఎంటర్ అయిపోయాం. మనమైతే ట్రైన్లోకి ఎంటర్ అయిపోయాం. ఇంకో షార్ట్ గన్ అయితే తీసుకున్నాం. మనం తీసుకున్నాము. ఒకసారి మీకు చూపించడానికి అయితే ట్రైన్లోకి వచ్చేసాను నేను. షార్ట్ గన్ లుక్ అయితే మాత్రం బాగుంది ఫ్రెండ్స్. చూడండి, మనమైతే గ్లోవల్ తీసుకున్నాం. ఒకసారి దీంతో గ్లోవల్ వేస్తే ఎలా వస్తుంది కాంబినేషన్. గన్ అయితే బాగుంది. దీనికైతే ఎక్కిస్తుంది కాబట్టి నాకు తెలిసి ఎనిమికి అయితే ఖచ్చితంగా బుల్లెట్ అయితే తగులుతుంది. చూడండి, ఎనిమిది వస్తాడు. డ్యామేజ్ అయితే పర్లేదు ఫ్రెండ్స్, బాగానే తగులుతుంది.
సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. మళ్ళీ ముందు కొత్త వీడియోతో వస్తాను. అంటిల్ దెన్ బై బాయ్.